来关心孟加拉的首都查府空气是真歹，空气品质的指数达到危险的级数，伊那附近的国家印度的首都嘛同款。孟加拉首都打卡，好几站高高有度的烟雾大条咧。根据瑞士空气清净科技公司 IQL 监控数据，27早起9点，这个人口超过2000万的都市，空品数达到315个，危险水准是全球污染上严重的都市。一直咧去大型建设加过度使用化石燃料，让空气品质一直恶化，百姓都安尼伫健康付出代价。এগুলা মাঝে মাঝে হয় গাঁৱত বীজ বেদনা এগুলা হয় যে নির্মাণ সামগ্রী আছে আরো বিভিন্ন দ্রব্যাদি রাখা আছে中国药水想要改善，不过百姓认为做了还阁无够。世界银行一份报告指出，这种污染空气成分有固体粉粒啊、垃圾的水汽甲气体来掺做伙，每年伫孟加拉造成1/5的人早死。另外，打卡部分地区空气当中的垃圾微粒啊，比世界卫生组织的标准高出20倍。印度首都新德里的污染也真严重。根据中央政府资料，27的空品指数是378，是极差等级。交通运输能见度伤过害受影响，超过100个航班延误，铁路也停载。धुंध की वजह से फॉग की वजह से काफी मुश्किल हो रही है। सुबह 4 o'clock से हम यहाँ आके बैठे हैं。今年空污浓雾漂移，搁互澳洲雪梨的空气品质用要正做第2个印度新德里。世界银行都要求孟加拉甲南亚国家搁较密切合作，改善空气品质。公司新闻恩文玲报道。